హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ ఈ వీడియోలో మనం ఈ సింపుల్ ట్రిక్స్ని ఎలా సాల్వ్ చేయాలో తెలుసుకుందాం. ఇలా డెసిమల్స్ ఉన్నప్పుడు మనం ఇలా 3 డిజిట్స్ ఇచ్చినప్పుడు ఎలా చేయాలో ఈజీగా నేర్చుకుందాం. ఎలా చేయాలంటే ఇప్పుడు ఇక్కడ 0.5 ప్లస్ 0.55 ప్లస్ 0.555 ఇలా ఇచ్చినప్పుడు చాలా కష్టమవుతుంది ఎడిషన్ చేయడానికి. మన దగ్గర ఒక ఈజీ ట్రిక్ ఎలా ఉందంటే 5 ఇక్కడ ఏమి ఇచ్చారు, అన్నిట్లో 5 కామన్ ఉంది. 5 కామన్ తీసి మామూలుగా మనం ఎలా చేస్తాం, 5 ఇంటూ 0.1 ప్లస్ ఇక్కడ 2 ఉన్నాయి కాబట్టి 0.11 ప్లస్ మళ్ళీ ఇక్కడ 3 ఉన్నాయి కదా పాయింట్ తర్వాత, మళ్ళీ 111 ప్లస్ మళ్ళీ 4 డిజిట్స్ ఉన్నాయి కదా పాయింట్ తర్వాత, అప్పుడు మళ్ళీ ఇలా వేసుకొని చేస్తాం మామూలుగా. అప్పుడు ఇవన్నీ యాడ్ చేస్తే మనకు 0.4321 వస్తుంది. అప్పుడు 5 1s are 5, 5 2s are 10, 5 3s 15, 15 plus 1 16, 1 is in mind, 5 zeros are 0, సో 1 ఇలా చేస్తాం. కానీ ఇవాళ షార్ట్ కట్ ఏంటంటే ఇప్పుడు 5 రాసుకుందాం. ఇక్కడ ఎన్ని ఉంది, పాయింట్ తర్వాత ఒక్క 5 ఉంది, ఒక 5 అంటే 1 రాసుకుందాం. 1 మళ్ళీ ఇక్కడ పాయింట్ తర్వాత 2 5లు ఉన్నాయి కదా, 2 రాసుకుందాం. ఇక్కడ పాయింట్ తర్వాత 3 5s ఉన్నాయి కదా, 3 రాసుకుందాం. ఇక్కడ పాయింట్ తర్వాత 4 5s ఉన్నాయి కదా, 4 రాసుకుందాం. ఇప్పుడు 5 1s are 5. ఇక్కడ ఇటు సైడ్ నుంచే మనం మళ్ళీ ఇంటూ చేసుకుందాం. వచ్చినది ఇటు సైడ్ నుంచి రాసుకోవాలి, ఓకేనా. 5 2s are 10, 1 is in mind, 5 3s are 15, 15 plus 1 16, again 1 is in mind, 5 4s 20, 21. ఇది ఆన్సర్, ఇది మనకి ఆన్సర్. చూడండి, కావాలంటే ఇక్కడ ఒకే ఆన్సర్ వచ్చింది, ఇక్కడ ఒకే ఆన్సర్ వచ్చింది. ఇలా ఈజీ ట్రిక్స్తో ఇలాంటి ప్రాబ్లమ్స్ ఎన్ని వచ్చినా మనం ఈజీగా సాల్వ్ చేయగలం. మళ్ళీ నెక్స్ట్ ప్రాబ్లం చూద్దాం. ఇక్కడ ఏమి ఇచ్చారు, మనకి 6 కామన్గా ఇచ్చారు. 6 రాసుకుందాం. ఇక్కడ పాయింట్ తర్వాత ఎన్ని 6 ఉంది, ఒక 6ఏ ఉంది, ఒకటి రాసుకుందాం. ఇక్కడ పాయింట్ తర్వాత ఎన్ని ఉన్నాయి, 2 6లే ఉన్నాయి, 2 రాసుకుందాం. ఇక్కడ పాయింట్ తర్వాత 3 6లు ఉన్నాయి కదా, 3 రాసుకోవాలి. ఇప్పుడు 6 1s are 6, 6 6 2s are 12, 1 is in mind, 6 3s are 18, 18 plus 1 19. ఆన్సర్ ఈజ్ దిస్. కావాలంటే చెక్ చేసుకోండి. ఇప్పుడు 0.1 0.11 0.111 1 2 3.0 0.321 ఇంటూ 6 వేసుకోండి. 6 12 18 1 6 0 1 2 9 6 ఆన్సర్ వచ్చేసింది కదా. మళ్ళీ ఇంకో ప్రాబ్లం చూద్దాం ఫ్రెండ్స్. 0.7 ఇలా ఇచ్చాడు కదా, మనం ఆన్సర్ 7 తీసుకుందాం. అన్నిట్లో 7 కామన్గా ఉంది. 7 0.1 ప్లస్ 0.11 ప్లస్ 0.111 ప్లస్ 0. ఓకే, ఇక్కడ ఒక 7 తీసేయండి, 3 సేమ్గా ఉన్నాయి ఇక్కడ, సారీ. ఇప్పుడు మళ్ళీ ఇలా వస్తుంది, 3 2 4 1 7 7 2s 14, 7 2 7 4s 28 30 ఇలా వచ్చి ఇలా ఇది షార్ట్ కట్లో ఎలా చేద్దాం. 7 ఇక్కడ ఎన్ని ఉన్నాయి, పాయింట్ తర్వాత 1, ఇక్కడ 2, ఇక్కడ 3, ఇక్కడ 4, 7 4s 7 1s are 7, 7 2s 14, 1 is in mind, 7 3s 21, 2 is in mind, 7 4s 28. ఈజీ ఫ్రెండ్స్ ఇలా చేసుకోవడం. అగైన్ ఇక్కడ 2 ఉంది, సో ఆఫ్టర్ పాయింట్ 1 2 ఉంది, ఒకటి రాసుకుందాం. పాయింట్ తర్వాత 2 ఉన్నాయి, 2 రాస్తాం. పాయింట్ తర్వాత 3 2లు ఉన్నాయి, 3 రాస్తాం. ఇక్కడ 4 ఉన్నాయి, ఇక్కడ 5, ఓకే. అప్పుడు 2 5s are 10, నో సారీ 2 1s are 2, 2 2s are 4, 2 3s are 6, 2 4s are 8, 2 5s are 10. ఈజీ. అగైన్ 0.4 అంటే 4 కామన్ తీస్తాం. అప్పుడు 1 మళ్ళీ అగైన్ ఇక్కడ 1 ఉంది, ఇక్కడ 3 ఉన్నాయి పాయింట్ తర్వాత 4s, సో 4 1s are 4, 4 1s are 4, 4 3s are 12. ఆన్సర్ ఈజ్ దిస్. ఇక్కడ అన్ని 1s ఉన్నప్పుడు ఎలా చేయాలో చూద్దాం. 1
1 అగైన్ ఇక్కడ పాయింట్ తర్వాత ఎన్ని ఉన్నాయి 2 ఉన్నాయి పాయింట్ తర్వాత 3 ఉన్నాయి పాయింట్ తర్వాత 4 4s ఉన్నాయి ఓకే 1 1 జా 1 1 1 జా 1 1 2 జా 2 1 3 జా 3 1 4 జా 4 ఆన్సర్ is 4321 please subscribe to my channel thanks for being here thanks for watching